นี่บิดไว้แล้วหกเส้น เฮาสิลองนอนสี่เบิ่งมันสิถึงบ่ นอนสี่กะ เฮากะนับไป หนึ่ง สอง สาม สี่ เส้นที่ห้านี่กะเป็นเส้นที่บิด นี่ ขัดปั๊บ ถึงบ่ นี่ สั้นคักสั้นแน่ ปึ๊บ นี่ คันบ่ถึงสิได้ม้างคืนนี่ ลองเบิ่ง ปึ๊บ อันนี้นอนสี่เด้อพี่น้อง นอนสี่ นอนสี่ตามปกติ โอ้ย เกือบบ่ถึง เอา ระยะนี้ก็ยังถึงอยู่ อันต่อไปมันสิถึงหรือบ่ถึง ถึงแบบหวุดหวิดขนาดเลย นั่น โอ้ย บ่ถึง นี่ บ่ถึงซ้ำบาดนี่ บ่ได้ บ่ถึง นี่ นี่ดิ นี่เส้นนี่ บ่ถึงเลย บ่ได้พี่น้อง เอานอนสามมาใหม่ มันสั้นคักอีหลี นอนสามบัดนี้ นอนสามก็ไป นอนสาม ปึ๊บ ขัดนี้ นอนสามนี่บิดจ่อๆ เพิ่นว่ามันบ่งาม แต่ว่ามันหังทนอยู่ ปึ๊บ นอนสี่งาม นอนสามมัน เพิ่นว่า นี่ ปึ๊บ นอนสาม ปึ๊บ มันบ่คากันตลอดนะ เส้นมันยาวแด่มันก็ถึง เส้นมันสั้นมันก็บ่ถึงสินะ เอาแค่นอนสามก็พอ ส่วนสิไปม้วนเป็นเสือเสียงเล็บหั่น บ่ถึงพี่น้องเลย บ่ถึงจักหน่อย เสือเสียงเล็บ เสือเสียงเล็บม้วนไปแล้วต้องได้บิดคืนขึ้นมาอีก เอาเป็นอันว่า คันช่วงใดไม้ตอกเฮามันถึง เฮาก็สิเฮ็ดให้เบิ่งเด้อพี่น้องเด้อ เสือเสียงเล็บ ขอโทษหลายๆ คลิปนี่ ขัดลงไป อันนี้นอนสาม นี่นอนสาม นี่เส้นมันสั้น นอนสี่บ่ถึง นี่เส้น นี่นอนสาม อ๋อ ม้วนแบบธรรมดาเด้อพี่น้องเด้อ เสือเสียงเล็บบ่ถึง ขอโทษหลายๆ เอาเป็นอันว่า อันช่วงใดตอกสั้งมันยาวสิเฮ็ดเสือเสียงเล็บให้เบิ่ง สำหรับพี่น้องที่คอมเมนต์เข้ามา เพิ่นอยากเบิ่ง เนี่ย แต่นี้มันก็หวุดหวิดนี่ นอนสาม จ่อๆ เลย คันเฮาสิ เฮ็ดต่ำหลายมันก็สิบ่เป็นตาเบิ่ง ว่าพื้นอันกะต่าก็ได้ ก็เลยเฮ็ดให้มันสูงสมส่วนมัน มันก็เลยสั้น บัดนี้ไม้ตอกมัน มันต้อง นอกจากว่าเฮาสิเฮ็ดหน่วยน้อยกว่านี้ เฮ็ดหน่วยน้อยๆ ค่อยสิเป็นตาเบิ่ง เส้นมันยาวมันก็ถึง แต่เส้นมันบ่ยาวนี่มันก็บ่ถึง ตัดนิดเดียวนี่พี่น้อง ขนาดนอนสาม นอนสามยังสิตัดนิดเดียว นอนสามก็หมายความว่าเนี่ย บิด 4 เส้น คันนอนสี่หั้นบิด 5 เส้น เฮาเกี่ยวไปแล้วมันสิเหลือสี่ ซั่นล่ะไป เอิ้นนอนสี่ แต่ว่าอันนี้นอนสาม บิดสี่ คันเฮาเกี่ยวไปจั่งซี้ปั๊บนี่มันสิเหลือสามเนี่ย เพิ่นเอิ้นนอนสาม นี่ ข้อแตกต่างระหว่างนอนสามกับนอนสี่ บางคนเพิ่นก็สิบ่เข้าใจ อธิบายให้สำหรับคนที่บ่เข้าใจฟัง โอ้ย พอดีครับ เดี๋ยวสิบ่ได้ตัด จิบ นี่ อันนี้ โอ้ย บ่ถึงเลยนี่ บ่ถึงพี่น้อง ขนาดนอนสามยังบ่ถึงอยู่ โอ้ ตายยังไงวะ จัดตอกเข้ามาวะ เอ้า จัดเข้ามาก็ มันก็สิบ่อันนั้นวะ เอ้า บิดตัวนี้ทับไว้ เอ้า นี่ ดึงตัวนี้ทับลง โอ้ย ถึงบ่น้อ บาดนี้ นั่นนอนสามยังบ่ถึงอยู่อะ นี่ เส้นนี้ละมันบ่ถึงอยู่นี่ เอาเส้นนี้ทับ เส้นนี้ทับลงไว้ บิดเส้นนี้เต่งลงอีก มันยาก คันมันตอกสั้น มันเฮ็ดบ่ถึง มันสิยาก แต่ว่าคันกายฝ่ายนี้ไปแล้วสิไคอยู่ ฝ่ายนั้นมันสิ ฝ่ายนี้มันสิยาวกว่าแด่อยู่ ฝ่ายที่เฮาเริ่มนี่มันสั้น เฮาก็ต้องเริ่มจากฝ่ายที่มันสั้น เพราะว่าฝ่ายยาวมันบ่มีปัญหาอยู่แล้ว นี่ล่ะเพิ่นเอิ้นนอนสี่งาม นอนสามมัน นี่ นอนสามมันบิดจ่อๆ จั่งซี้แล้วมันสิบ่นั่นกัน นี่มันสิเป็นช่อง เป็นช่อง มันสิเฮ็ดให้บ่งามตรงนี้ล่ะ นี่นอนสี่งาม นอนสามมัน นอนสี่มันก็สิเป็นเกี่ยวเข้ากันได้ดีกว่านี้อยู่ บิดไป มาฝ่ายนี้ถึงบัดนี้ มาฝ่ายนี้ถึงอยู่บัดนี้ มีเส้นเดียวละเนี่ย เส้นเนี่ย บุดวิดขนาดเลย เกือบมันดีดออกเลยเนี่ย ตอกชุดนี้มัน ตอกซั่งชุดนี้เฮาเหลาไว้มันสิได้อยู่สี่หน่วยพุ้นน่ะพี่น้อง สี่หน่วย ห้าหน่วยพุ้นน่ะ สี่หน่วยปลาย เพราะฉะนั้นก็ไม้ มันก็สิได้เอา ถึงบ่ถึงก็สิได้เอา ได้แปลงเอาจั่งซี้แหละ มันสามหน่วยน้อยแด่ก็สิได้ห้าหน่วย สามหน่วยขนาดนี้ก็สิได้สี่หน่วยปลาย หน่วยที่ห้าบ่พอ ไปตอก สั่งสุดเนี่ย ไม้ท่อนนี้ว่าซั่นเถาะ เพราะฉะนั้นก็ มันก็สิเป็นจั่งซี้ละไป สำหรับผู้อยากเบิ่งเสียเสียงเล็บก็เอาไว้รอบต่อไปเด้อพี่น้องเด้อ คันตอกยาวกว่านี้ก็สิเฮ็ดให้ได้เบิ่งอยู่ เนี่ย เสียเสียงเล็บไป เวลาเฮาขัดเข้าไปจั่งซี้แล้ว เฮาต้องบิดคืนขึ้นมาขัดพี้อีกเด้ เพราะว่าเฮาต้องเอาปลายมันออกนอกนะ ปลายมันมาทับกันไว้นะ เสียเสียงเล็บนะ เพราะฉะนั้นนี่มันบ่ถึงก็จำเป็นเด้อพี่น้องเด้อ ก็อย่าลืมติดตามไว้ก็แล้วกัน จักสิพอดีกันบ่บุพี่น้อง เฮาบิดที่แรกเฮาเริ่มบิดต่ำ เป็นหยังค่อยบิดต่ำติ ตอกมันสั้น ย้านบ่ถึงนี่ล่ะ ก็สิบิดต่ำไว้ บัดสิจอดนี่มันผัดบิดขึ้น บิดขึ้น ผัดสูงขึ้น สูงขึ้นบัดนี้ เวลาไปจอดกันจักมันสิเป็นจั่งใด จักสิเป็นตาเบิ่งบ่ มันสิบ่ไปต่ำอยู่หม่องเริ่มแรกหั่นบ่ ตอกเส้นใหญ่เด้ ตอกสั่งเส้นใหญ่ นี่แหละ นอนสาม มันสิประมาณนี้ นอนสาม บิดเส้นต่อไป ทับไปอีก ขัดไว้ บิดเส้นนี้ลงมา บัดนี้สิสอดเข้าพี้เด้อบัดนี้ นี่ กึบ นี่ สอดเข้านี้ สิบิดตัวนี้มาจั่งซี้ก็สิได้สอดพี้บัดนี้ นี่ กึบ บิดสอดนำก้นเส้นที่สามนี่มา นี่ กึบ นี่ บัดสิจอดนะ สิสอดเข้ากองนี้บัดนี้ กึบ กึบ นี่ โอ้ ที่กระตาเก็บเห็ดปากกว้างจักหน่อย เฮานับมา นับมาเส้นที่สี่ เส้นที่สามซั่นดอก บ่นับเส้นเฮาบิด คันนับเส้นเฮาบิดมามันก็เป็นเส้นที่สี่ เนี่ย มันสิมารอดทางหลังเส้นที่สามเส้น อันนี้นอนสาม คันนอนสี่ก็รอดสามสี่เส้น จะปิดปึ๊บขึ้นมา อันนี้สิมารอดเส้นนี้พี้เด้บาดนี่ เส้นที่เฮาบิดแล้ว ปึ๊บ อย่าหลง บางคนนี่ตาลายเลยหลง เพิ่นบ่นับเส้นตอกเพิ่นสิหลง เห็นผู้เฒ่าหลายคนอยู่ไปถ่ายเพิ่นเฮ็ด เพิ่นไปถ่ายเอา ยามเพิ่นสานก็ไปถ่ายเอาเพิ่นเฮ็ดแล้วก็มาให้พี่น้องเบิ่ง จิ๊บ สอดลงมานี้ อันนี้ขัดลงไปนี้ คือเก่าหั่นน่ะ โอ้ บิดง่ายอยู่ มันเป็นไม้ดิบ ไม้มันสด มันบ่หักง่ายคือไม้ตอกแห้ง ไม้แห้งที่เฮาเฮ็ดซุเทื่อ มันเป็นไม้แห้ง ไม้ไว้โดน ไม้จนแห้งจนดำ แล้วเฮามาเฮ็ดมัน เวลาเฮาบิดนี่มันอยากหัก มันเฮ็ดยาก แต่อันนี้โอเคอยู่นะ นี่ กึบ นี่ นั่น นี่ หม่องจอดก็ได้ นี่ หม่องจอดอะ นี่ล่ะหม่องจอดอะ ต่ำน้อยหนึ่ง ก็บ่น่าเกลียดดอกส่ำนี่ แต่ว่าหม่องตอกเส้นใหญ่มันก็จะขึ้นเด้ นี่ เวลาเฮาบิดนี่มันสิมาคุ้งเส้นทางลุ่ม มันก็จะขึ้นสูงจักหน่อย แต่ว่าก็บ่มีปัญหา บ่ใช่ปัญหา เอ้ นี่เส้นทางในมันเกือบบ่ถึง นี่ เส้นนี้มันบ่ถึง เส้นนี้บ่ถึง ที่ว่าเส้นมันบ่ถึง มันสั้น นี่ บ่ถึงอีหลี เส้นเนี่ยได้ขัดไว้ทางลุ่ม ซุมนี้พอดี อันนี้ได้ตัดนิดนึง ซุมนี้ได้ตัด เพราะว่าซุมนี้มันยาวมาหน่อยนึง หม่องเฮาเริ่มจากตอกเส้นสั้น นี่ มันสิระหว่างนี่มานี่ เฮาเริ่มจากระหว่างนี่มานี่ เส้นสั้น นี่ได้ตัดน้อยๆ เอา คลิปนี้ก็เอาม้วนกะต่า ม้วนปากกะต่า แบบนอนสามเด้อพี่น้อง นอนสามให้พี่น้องได้เบิ่งกัน ซุเทื่อม้วนแบบนอนสี่ แต่ว่าเทื่อนี้ม้วนแบบนอนสาม สำหรับคลิปนี้ก็สวัสดีครับ